작심삼일이 반복되는 진짜 이유. 매번 마음은 먹는데 왜 항상 작심삼일로 끝날까요? 의지가 약해서가 아닙니다. 대부분 시작할 때 기준을 너무 높게 잡아요. 뇌는 이건 부담이다 싶으면 버티지 않고 그만둡니다. 그래서 중요한 건 계획이 아니라 버틸 수 있는 수준이에요. 오늘은 잘 해내는 날이 아니라 그만두지 않는 날이면 충분합니다. 계속 이어지는 사람이 결국 변합니다. 구독과 좋아요는 당신의 작은 지속을 응원해줍니다.